މިހާރުގެ މިނިސްޓަރު ވިދާޅުވަމުން ގެންދަވަނީ އޭރުގަވެސް އެމަނިކުފާނު ވިދާޅުވި ކަމަށް، ސަރުކާރު ބަދަލުވުމަށްފަހުގަ ދައުލަތަށް ހޯދާ އެހީ ނުވަތަ ލޯން ފައިސާ ބޭރު ގައުމުތަކުން ހޯދުމަށްޓަކާވެސް ވަރަށް ބޮޑުތަން ފަސޭހަވެގެންދާނެ. މި ވިދާޅުވަނީ ކޮން ވާހަކައެއްތޯ؟ ދުނިޔެއަކީ މިހާރު ޑިމޮކްރަސީގެ އުސޫލަށް ތަރްޙީބު ދެމުންދާ ގައުމުތައް އިތުރުވަމުންދާ ތަނެއް. އެހެންވީމަ، ރާއްޖެވެސް ޑިމޮކްރެޓިކް ގޮތުން މިދިޔަ 5 އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ކުރީގެ ސަރުކާރުގެ އިސްނެންގެވުމުގެ ދަށުން މި ރާއްޖެ އެޅި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ސަބަބުން ރާއްޖޭގެ ނަން ވަރަށް ބޮޑަށް ރީތިވެގެން ހިނގައްޖެ. އެހެންވީމަ، އެ ކަމުގެ ސަބަބުން ލިބޭ ޝުހުރަތަކާ، ލިބޭ ކަންތައްތަކެއް އެއީ ދިވެހި ރައްޔިތުން މިއަދު ފަޚުރުވެރިވާންޖެހޭ ކަމެއް. މިހާރުގެ ސަރުކާރަށް އޮތް ޒިންމާއަކީ ނުވަތަ ލާޒިމް ކުރާ ކަމަކީ، އަޅުގަނޑުމެން މިދިޔަ 5 އަހަރު ދުވަހު ތެރޭގަ މި ހޯދި ރީތި ނަން ދެމެހެއްޓުން. ޤާނޫނަށް ޙުރުމަތްތެރިކޮށް ހިތުމާ، އިސްލާހީ އެޖެންޑާ ހުއްޓުމެއްނެތި ކުރިއަށް ގެންދިއުން. އެކަން އެގޮތަށް ކުރައްވަމުން ގެންދަވަންޏާ ވާނެގޮތަކީ ބޭރު ގައުމުތަކުން ވެސް ގަބޫލު ކުރާނެ އަޅުގަނޑުމެން ޑިމޮކްރެޓިކް ޕްރޮސެސް ކުރިއަށް އެބަ ދާކަން. ހިތާމަޔަކީ މިދިޔަ ދުވަސްކޮޅު ތެރޭގަ މި ފެނުނީ އެހެން މަންޒަރެއް. ޤާނޫނަށް ބޯލެނބުމުގެ ރޫޙު ސަރުކާރަކު ނެތް މިހާރަކު. އެކަންތައްތައް މިއޮތީ ފަހަތަށް ޖައްސާލާފަ ހަމައެކަނި ބާރުވެރިކަން ގަދަކުރުމުގެ ރޫޙެއް މިއޮތީ. ސަރުކާރުގެ މި އާ އެމްޑީޕީއާ އެ ޕާޓީތަކުގެ މީހުންނަށް އިސް މަގާމްތައް ދިނުމާ، ލާރި ހަރަދު ކުރުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތައް މިހިރަދަނީ އޮބިނޯވެގެން. އެކަންތައްތަކަށް ބައިނަލްއަޤްވާމީ އިދާރާތަކުންނާ ތަންތަނުން ބަލާނެ. އެހެން ނަމަވެސް، މިދިޔަ 5 އަހަރެއްހާ ދުވަހު ތެރޭގަ އަޅުގަނޑު މި ހޯދި ކާމިޔާބީއަށް ޓަކާ އެކަން ފާހަގަކޮށް، ކޮންމެސް މިންވަރެއްގެ އެހީތަކެއް މިވަގުތު ދެމުން ގެންދާނެ. އަދި ހަމަ އެއާއެކު މިއަދުގެ ސަރުކާރަށް އޮތް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ މުޅި ދުނިޔެމަތީ އިޤްތިޞާދީ ވަރަށް ބޮޑު ހަލަބޮލިކަމެއްގެ ތެރޭގަ، ވަރަށް ބޮޑު ދައްޗެއްގެ ތެރޭގަ. އެހެންވީމަ، ބޭރު ޤައުމުތަކުން ވެސް މާލީ ފައިސާގެ އެހީ ދޭ އިދާރާތަކުން ވެސް ޤަބޫލުކުރާނެ، ރާއްޖެ ކަހަލަ ހަނި އިޤްތިޞާދެއް އޮތް ގައުމަކަށް މި ވަރަށް ބޮޑެތި ޗެލެންޖްތަކެއްކަން. އެހެންވީމަ، އެކަންތައްތަކަށް ކުރިމަތިލުމުގަ އަޅުގަނޑުމެންނަށް އެފަރާތްތަކުން އެހީވެ ދޭނެ. އެއީ އަޅުގަނޑުމެން މިދިޔަ ސަރުކާރުން މިއޮތީ ދައްކާދީފަ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ އަދި ދިވެހިރާއްޖޭގެ ސަރުކާރަކީ ވެސް އެހީ ދީފިޔާ އެ ހެޔޮގޮތުގަ ބޭނުންކުރާ ބައެއްކަން. މީ އަޅުގަނޑު އެކަނި ދަންނަވާ ވާހަކައެއް ނޫން. ހަމަ ބައިނަލްއަޤްވާމީ ދާއިރާގެ މަޝްހޫރު ވާހަކައެއް ދިވެހިރާއްޖޭން ލިބޭ އެހީ އޭގެ އެންމެ ފުރިހަމަ ގޮތުން ބޭނުންކުރާކަން. ޖަލްސާތަކުގަވެސް އެހެނިހެން ރިޕޯޓްތަކުގަވެސް އެހެރީ އެކަންތައްތައް ފެންނަން. އެހެންވީމަ، އެކަމަށްޓަކާ ޝުކުރު އަޅުގަނޑުމެން އަދާކުރަނީ ރައްޔިތުންނަށް. ރައްޔިތުން މިކަހަލަ މަސައްކަތްތައް ކޮށްފަ ހުރީމަ. އެހެންވީމަ، އެކަން ފާހަގަކޮށް އެހީދޭ ފަރާތްތަކުން މިކަހަލަ އިޤްތިޞާދީ ދަތި ދަނޑިވަޅެއްގަ އެހީ ދޭނެ. ސަރުކާރު ބަދަލުވި ފަހުން ވޭތުވެދިޔަ 40އަކަށް އަހަރު ދުވަހު ތެރޭގަ ރާއްޖެއަށް ނުލިބޭ ވަރުގެ އެހީއެއް އިންޑިއާ ސަރުކާރުން 100 މިލިއަން ޑޮލަރުގެ އެހީއެއް ދެއްވި ވާހަކަ މިހާރު ސަރުކާރުން އެބަ ވިދާޅުވޭ. އަދި އެ ބައެއް އަވަށްޓެރި ގައުމުތަކުން ވެސް ގެދޮރު އިމާރާތް ކުރުމަށާ އަދި އެހެނިހެން ޕްރޮޖެކްޓްތަކަށް އެހީތައް ވެދެއްވާނެ ކަމަށް، އަދި އަވަށްޓެރި ގައުމުތަކުން ރާއްޖޭގަ ބޭންކުތައް ގާއިމް ކުރާނެ ކަމަށް، އިތުރު އިންވެސްޓްތައް ކުރާނެ ވާހަކަޔާ، މި ވާހަކަތަކާ އަދި މިކަމާ ބެހޭ އެއްބަސްވުންތައް ހެދެމުންދާކަން ވެސް އެބަ އެނގޭ. ދުނިޔެއަށް މި އަންނަމުންދާ އިޤްތިޞާދީ ދަތިކަމާ ރާއްޖޭގެ ބަޖެޓާ އެހެނިހެން ކަންތައްތަކަށް ދިމާވަމުންދާ ދަތިތަކުގެ ސަބަބުން އަޅުގަނޑުމެން އެހީ ހޯދުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރީގެ ސަރުކާރުން ވެސް ކުރަމުން އައީ. ދެން އެހީ ދިނުމުގެ ކަންތައްތައް އުސޫލުތައް ޤައުމުތަކުގަ ހަމަޖެހިފަ އޮންނަ ގޮތުން ހަމަ ގޮސް ބުނެލާއިރަށް ޖީބުން ނަގާފަ ފައިސާ ދިއްކޮށްލާ އުސޫލެއް ނޯވޭ. އެބޭފުޅުންގެ ހުންނާނެ ވަކި ނިޒާމްތަކެއް، އެ ނިޒާމްތަކުގެ ތެރެއިން ކުރައްވާ މަސައްކަތްޕުޅުތައް ކުރައްވާފަ، އެ ކަންތައްތައް ހަމަޖައްސަވާ ދެއްވާނެ. އެހެންވީމަ، އަޅުގަނޑު އިންޑިއާ ކުރި ދަތުރުގަ ރައީސް މައުމޫން ފޮނުއްވައިގެން ގޮސް، ރާއްޖޭގެ އިޤްތިޞާދަށް ދިމާވަމުންދާ ދަތިތަކާ ޗެލެންޖްތަކުގެ ވާހަކަ ދެއްކީމަ، އިންޑިއާ ސަރުކާރުން ވިދާޅުވެފަ އޮތީ ތިމަންނަމެން ވަރަށް ބޮޑު އެހީއެއް ވެދެއްވާނަމޭ. ދެން ކަންދިމާވި ގޮތުން ސަރުކާރު ބަދަލުވި ފަހުން އެކަންތައްތައް ހަމަޖެހިގެން މިއައީ. ދެން މިހާރުގެ ސަރުކާރުން ހޯއްދެވޭ އެހީއަކަށް ލިޔެކިޔުން ފެންނަން އޮންނާނެ. އެކަމް މި މަސައްކަތަކީ ކުރިން ފެށިގެން ކުރަމުން އައި މަސައްކަތެއް. ދެން 40 އަހަރު ދުވަހުގެ ތެރޭގަ ނުވާވަރުގެ ބޮޑު އެހީއެއް. 40 އަހަރު ދުވަހު ތެރޭގަ އިންޑިއާ ސަރުކާރުން މި ދިން ހުރިހާ އެހީތަކަށް ނުބައްދަލު އެހީއެކޭ 100 މިލިއަން ޑޮލަރަކީ. އެދެން ވަރަށް ބޮޑު އޮޅުވާލުމެއް. ބައްލަވާ އައިޖީއެމްއެޗް، ބައްލަވާ މި ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ސްޓަޑީސް، އެހެނިހެން ކަންތައްތައް. އިންޑިއާ ސަރުކާރުން ރާއްޖެއަށް ދިފާއީ ގޮތުން ވެދީފަ ހުރި އެހީތަކާ މި ހުރިހާ ކަންތައްތަކެއް އެއްކޮށްލީމަސް 100 މިލިއަން ހަމަ ނުވޭ ބުނުން އެއީ އިންޑިއާއަށް ދެން އަޅުގަނޑުމެން ކުރާ ވަރަށް ބޮޑު ބޭއިންސާފެއް ދެއްތޯ؟ އެކާ އެއްޗެއް އަޅުގަނޑުމެން ނުވާނެ ބުނާކަށް. އިންޑިއާ ސަރުކާރުން ރާއްޖެ މިދިޔަ އެތައް ޒަމާނެއްގެ ވަރަށް ބޮޑެތި ބޮޑެތި އެހީތައް ހަމަ ވަގުތުން ވެދެމުން ގެންގޮސް ހުރީ.